โอเคนั่งไงสุดสัปดาห์ปมาปมีบอมปอนังเป็นอะไรนี้บ่านั่งไงบ่าหายบอมปอนที่เปียปอนจะเป็นตังพีเอซีโอเคยังไงนั่งยังเป็นตังพีบอมเป็นตังพีเอซีใบย่อยดับแปมให้นั่งใบดำใบดับแปมนี่คือดับแปมอิงสมานักบุญตักได้ทำไมยังจมหายนั้นบ่าชิพูดดับผมใบนี่คือดับผมใบอิงได้ทำไมยังทำแผลตักโอเคยังอะไรนั่งยังดอกไทรเวอร์วีเจนตังพีดับใบคอมเพลบอมปอนเมื่อท่าตาวิเคราะห์คนนี้มันจังนะบอมปอนโอเคมายังใหญ่ปีสเปกสเปกบอมวีบุญตักนี่ก็มาป้อนแผลใหม่วันปรามตักนี่ก็มาป้อนแผลใหม่วันตะไลอันนี้มาป้อนมา155อันนี้มาป้อนไป150ดอลลาร์โอเคกลางตัดวิสมาคเนี่ยไดรเวอร์วิวไวคอวิคือปันคเนี่ยแต่ไวกับยังคือวิปันโดยคเนี้ยไวเดวิคอตีมวยถมถมท้องโอเคแผงตั้งวิถมจริงเถิดไอ้มันทอมจริงตีจะทอมจริงช่วยง่ายบอกโอเคจังมูลให้ได้วิถมจริงให้กำลังวิสมาคเนี่ยแต่ซาตาประเภทบุญตักนี่คือเกตเฟอร์มอสดับเลยแต่ตามตีตังบองโพนจีเอชเอ็ดอัศวินสเปคทอมจังนะจังยังไอ้ฉลาดบุญตักบ้านบาสันจีตีตังมาบนทมตะลีโอเคยืนสลัดโยปรามตัดสำเลงสำเลงอ่ะทมนี้ทอมน้ำหมกกันวิทมเชียงวิลือเชียงมหาจีปีดีบีหรือก็ใบดีบีตรงบันนั้นบางบาปราในขังกระไรในขังกระไรสำเลงปรามตัดนี้วีดาบันชงไอเชียงให้สำเลงบกบางวินในหล่อเชียงบางปัตนาบาอินดอว่าสำเลงปีนั้นคือเฉลี่ยขณีบอลอัดเขาขณีชงไอเดียเฉลี่ยขณีบางโอเคอะไรยี่ห้อเบอร์แมทเทียในไตรบาวีกูบาวีดาดไวคอบอบี้คือเลขแปดสตรัมของบอลให้กูรีปันขึ้นนี่อย่าแต่กูปันขึ้นนี่มองเห็นไหมปันขึ้นนี่เอาไว้ดีเขาคือเขาตายแต่เลยหมกการได้บอลเขาแต่เลยหมกการได้ชูบุ้งมาแต่ก็คือตายมวยมายังพี่เอ็กยังไอซ์ไอคีวีพาขอบ้านแต่มวยเต้มีนาพาตรายว่าแต่มวยเต้เขาแต่แอมพลีบังแอมพลีบอกไอซ์ไอคือยังไม่ได้แอมพลีกราวน์บอลกราวน์จะแอมพลีกราวน์ไม่ทลายทลายยังไม่เจ็บอ่ะชูบุ้งพี่เอ็กคือพาแอมพลีเจ็บอ่ะนี่ผมถึงยึดดับโลโก้เจ็บอ่ะเลยบังจังធ្វើឲ្យតម្លៃរបស់ SX SX គឺវាថ្លៃជាងបាទហើយតនាកម្មរបស់ SX ស្លេវិញសុខភាពសុភាពហិសតុនជាងទៅលើ PX អញ្ចឹងណាបងប្អូនអូខេអញ្ចឹង Jebel Driver របស់វាគឺវាអន់សំចៃទៅលើអលុយមីញ៉ូមទេគឺវាចាយមកបាទទាំងគូតទាំងចាញ់គឺអលុយមីញ៉ូមអឺលក្ខណៈពិសេសរបស់អលុយមីញ៉ូមគឺវាស្រូបកម្ដៅបាទស្រូបកម្ដៅលឿនហើយបំភីវិញក៏លឿនដែរបាទអញ្ចឹងនៅពេលដែល Void Core វាធ្វើការវាក្ដៅវានឹងបញ្ជូនកម្ដៅមកផ្នែកខាងក្រោយហើយនឹងឆ្អឹងរបស់វាបាទអូខេអញ្ចឹងអានេះដូចគ្នាបងដូចគ្នាអូខេហើយចំពោះសាច់ឈើសាច់ឈើរបស់វាវាជាប្រភេទកងហ្លាក់គេដែរបាទប៉ុន្តែវាខុសពីកងហ្លាក់គេនៅស្រុកយើងទូទៅគឺនេះអាតសៃអាស្ទះស្លឹកស្លឹករបស់វានេះច្រើនមែនទែនហើយវាគ្រីបចូលគ្នាអញ្ចឹងណាហើយកងហ្លាក់គេនេះស្ដាងនេះបងតែមុំអាតាន់មកបាទវាអត់ស្ដាងណាទីមកលម្អប៉ុន្តែវាធ្វើមកមុំមកហើយលក្ខណៈពិសេសរបស់វាស្រាលស្រួលចលាតដោយសារវាជាប្រភេទ toy event អញ្ចឹងការចល័តគឺវាសំខាន់អញ្ចឹងគេធ្វើមកឲ្យស្រាលបាទស្រួលចល័តតែមុំអូខេអំភ្លីរបស់វាក៏វាពីសទៅដោយអាលុយមីញ៉ូមហ្នឹងបងឃើញទេអាលុយមីញ៉ូមអញ្ចឹងអំភ្លីវានៅពេលដែលធ្វើការក្តៅគឺវាបំភីកម្ដៅមកអាលុយមីញ៉ូមហ្នឹងហើយនៅពេលដែល speaker speaker នេះវាមានចលនាវាមានចលនាគឺវានឹងបឺតខ្យល់ចេញចូលតាមហើយហើយខ្យល់វាខាងក្រោមហីអញ្ចឹងវានឹងរុញក្តៅខ្យល់ក្តៅចេញមកក្រៅហើយវាបឺតខ្យល់ចុះត្រជាក់ចូលដើម្បីទម្លាក់សីតុណ្ហភាពរបស់អំភ្លីហើយនឹងបោះ Wi-Fi របស់វាអូខេបងប្អូនអញ្ចឹងនៅក្នុងនេះវាមានអង់តែនអង់តែននេះគឺជាអង់តែន Wi-Fi ប៉ុន្តែមិនមែន Wi-Fi នេះអ៊ីនធឺណិតទេបងប្អូន Wi-Fi នេះគឺសម្រាប់យកទៅធ្វើការ custom ទៅលើ issue របស់វាបងប្អូនអញ្ចឹងសលេងរបស់វាយើងអាច custom ទៅតាមតរងសលេងដែលយើងចង់បានអញ្ចឹងណាប៉ុន្តែលក្ខណៈដើមនៃសលេងរបស់វាហ្មងគឺវាកាចបងប្អូន PX គឺវាកាចអូខេអញ្ចឹងផ្នែកខាងក្នុងរបស់វាគឺវាមានប៉ុណ្ណឹងហើយនេះគឺជា sound proof sound proof នេះវាដើមមកដើម្បីកាត់បន្ថយ reverbមានថាចេះបើសិនជាយើងអត់ដាក់វាណាយើងបុកទៅលើខុំខុំលឺកតុយចេញមកងឿងៗមកហ្មងប៉ុន្តែដល់ពេលយើងដាក់សានព្រោះទៅអាងឿងកតុយហ្នឹងគឺវាកាត់ចោលហើយបងប្អូនអញ្ចឹងធ្វើឲ្យសលេងបាសរបស់វាបុកចេញមកវារងំល្អអញ្ចឹងណាអូខេហើយប្រភេទនេះវាជាប្រភេទ active អញ្ចឹងវាមាន LED បង្ហាញភ្លើងនៅខាងមុខអំពីពាក់ព័ន្ធជាមួយនឹងដំណើរការវាតើវាមាន power ចុះហើយឬក៏នៅអញ្ចឹងណាបងប្អូនអូខេអញ្ចឹងផ្នែកខាងក្នុងក៏វាមានតែប៉ុណ្្នឹងបាទហើយ driver វាដូចទៅនឹង SX ដែរដូចខ្ញុំរៀបរាប់លើ SX ចឹងគឺវាដូចគ្នាបងដូចគ្នាទេបាទវាខុសតែ ampli អញ្ចឹងបញ្ជាក់ឡើងវិញម្សាទៀតទាំង4ទឹកទាំង5ទឹកគឺ white core វាប្រប៉ុនគ្នាមេដៃវាប្រប៉ុនគ្នាបាទប្រប៉ុនគ្នាបាទ material គឺតែមួយវាខុសតែទៅលើមុខកាត់បាទ ampli តែមួយអញ្ចឹង4ទឹកក៏ដូចគ្នាបងប្អូនឃើញទេ4ទឹកក៏ដូចគ្នាដែរអូខេអញ្ចឹងបញ្ជាក់កន្លងវ៉ាត់1500វ៉ាត់1500ដូចគ្នាបាទដូចគ្នាបាទអឺតម្លៃខុសគ្នាតិចតួចបាទតែបើតម្លៃខុសទៅខុសទៅចាតាប្រិចមកកាត់នេះអានឹងឈើអូនកពុះហ្នឹងខុសគ្នាអូខេ
จังวิดีโอนั้นคือมีแต่ปัญหาที่จำหายบางคนแต่ปัญหาอันปีเพียบข้อคณิตบาวีให้ในตระหนักการวิทย์แต่หลายบาวีบ่าไหวกบยางคือข้อคณิตมาตายการประปรสิ่งคณิตโอเคบางคนวิดีโอนั้นคือยังมีแต่ปัญหาที่บาสิ่งบางคนจะงอไปเซ็งๆแปะปอนจิมเบอร์สปีกเกอร์แต่งปีมาแดงนี่แต่ปีขนาดนี้บางคนอาจจะมันกล่าววิดีโอนี้บ้านนั่นไงหรือก็บางคนจะบางขนาดท้องไหมโอเคยังจะยังแต่ขนาดท้องอ่อยมาตั้งกรมงี้ช่วยมุ้ยบ่าตีนวักนัดทงบอลหมอนบ่าทงนี่บาสนิบอลยูเตลีในขังกระไรสไลด์วิดาช่างไงล้ออ่ะไม่จำไหมดาช่างไงล้อเฮียวิ่งในขังขอมาทิศมวยเอสเอ็กซ์นะบ่าทิศมวยเอสเอ็กซ์ในขังขอนุ่งพีเอ็กซ์สไลด์บ่าวิดาบานช่างไงจีนหมดดาบานช่างไงจีนบ่าจังบาสนิบอลมีน้องจังไวทงโอเคยังอายุขนาดทงวิบันทุกใบจีวิ่งมันบานสไลด์โดยมือร้อยพี่ร้อยอย่างเราไอ้ก็ยังกระทาตุ่มลงสไลด์ที่อายล้อชิงทงยิงตุ่ยเตยซ้ายวิ่งมีขนาดทำเทยังเตยโอเคจังตีไม้นะวัวตัวเราใช้เลยเอาคนตีตัวบ้านมีสไลด์รำคาญที่นะโอเคจังจุ่มเรย์ผมบอกจุ่มเรย์จุ่มเรย์ยิ่งจะทำไก่นี้บ้านนี้เดี๋ยวจะทำหมกทึ่งมาเยอะตัวจีนในขนมนี้ให้โอเคจุ่มเรย์หกเปิลผมบอกจุ่มเรย์หกเปิลต่อกระปุกผมบอกจำบอกอัดตอนผมสกอปนะสกอปกัดเลยตัวกระปุกบอกวิ่งหกบุญจุ่มเรย์หกเปิลกระปุกหกบุญมุกกัดมาวิ้งตัดตังมาวิ้งแฮปปี้บนใครเนี่ยแฮปปี้โอเคเฮ้ยอันนี้ขนาดแปมตักงูขนาดแปมตักเฮ้ยมาวิ้งคือมาตักมุ้ยบนเนี่ยมาตักมุ้ยจุ่มอะไรเฮ้ยเนี่ยขนาดบานนี่บานนี่อันนี้สามประมุ้ยบนสามประมุ้ยโอเคจ้าอันนี้คือขนาดแปมตักขนาดแปมตักตั้งบนบนกัดแต่ประมาณขนาดนั้นตั้งยิ่งเยอะอันจะแต่ใบบ้านไหนโอเคบุญตักดูเชียร์จะบาดเจ็บแต่พอดช่วยเป็นแผลตักมีบุญตักมือติดมือตักโอเคแฮปปี้บาดจับเลยแฮปปี้กระปุ๊บบาร์เวียคือฮาบุญกระปุ๊บฮาบุญตัดตั้งหมกกันตัดตั้งเวียคือใส่บุญเดี๋ยวบอกด่าเจ้าใส่บุญเลยแต่บางคนเจ็บวิ่งเลยไงใส่บุญต่อจับเลยจมเลยเฮ้ยไอ้กระปูเส้นไอ้แขกกระปูเวียโดยจีใบหุ่นบนกระปูใบหุ่นจมเลยแต่ขนมเฮ้ยขนมมาพายใบบนขนมพายใบโอเคจังขนาดทงเวียคือเมียปันนังบนบนไอ้สระวายบ้านจอมนายสไลด์ดีมาจังนะบนจะพูดไรเวอร์นี่คือปุ่นยามีนลุ่ยเต๋อมีนลุ่ยเรียเต๋อบนบนให้บาสเนียบอมบอลผ่าปีนปัญหาบาสเนียบอกคำพูดมีนตันนี้อักตันนี้ก็ได้แต่บอกคำพูดคือเกมมีนจุดชูหรือคอมมิโตชูเหมือนได้บาสเนียติงโยแต่เวียแต่มังกรเตะได้ใส่ในเปย์แล้วบอกบอมบอลมีปัญหาอยู่มาโดนนั้นนี่บอมบอลคือทางคำพูดก็ทอดเสียเนี่ยบ่าทำไมพี่ชายอัดคางคำพูดเจ็บเกมพี่ชายอัดรายเบอร์ทำไมมายืนปัตตานีอาจารย์นั่นคือเกย์โยไว้ยืนอัดตกไปยืนบอมบอลจะคลายยืนโยมาโยมาลุรีลุไอยังตัววิทย์ฝอยคอยแปลงดิกมาเกย์จังนะบอมบอลโอเคจังคือปนังให้บางคนแต่ช่างทั้งเคยเพลงนั้นเคยดอกบักทอดประหารแล้วอัดคลายอัดคลายใจคลายจอคลายคอยประเด็นคอยจังนะบางคนจีนย่อมคือย่อมอัดคลายตีหาได้ทุกใบจีนย่อมมันมาหันก็วินาทีเฉยเลยย่อมบางหันก็นาทีเฉยเลยคือวินาทีวีตาด้านบางคนบางนาทีวีตาด้านจังคนพิบใบไม้บางคนทอดประทอดดังไอ้บางรูจีวีใบไม้กับบางคนทอดดังบางทอดประทอดดังในขี้บางปีแหลกหนักบางวีจังนะบางคนโอเคจังยมสังเกตสเปกติกกำลังปีนั้นคือวีมาพอนแผลวัดโดยคณีมังบุญตลายอ่ะบุญตั้งคือมาพอนร้อยห้าสิบแปดมันแต่มีสต็อกเกอร์นี่บ้างจะพูดว่าพรามตั้งตลายอยู่พอนไปร้อยห้าสิบตารางสต็อกฟิล์มได้บรรทัดมีติดมังพอนจังนะบ้างนั่งไงตลายมีนกำลังสมาคณีจะพูดการปราประตีตั้งจะเอ็ดคือยมรักคำมันบุญตั้งตีตั้งทะเลรักคำมันมังบุญพรามตั้งบ้างโอเคจังยังมีแต่ปัญหาบางคนบาดเจ็บมาเดวิดสมองคนสมองกรุบกริบบางคนบาดเส้นจมีจะเงาไปซิงโอเคบางคนไอ้ทะเลคอมเมนต์กราวิตเอาในบ้านเอาคนกรุบกริบบางคนนะคนนี้บ๊ายบาย